ఇప్పుడు దాకా ఉప్పాడ బీచ్ బ్లాగ్ చూశారు కదా. ఇక్కడ నుంచి పార్ట్ 1, పార్ట్ 2 వచ్చేసి బ్లాగ్ వచ్చేసరికి ఉప్పాడ బీచ్ నుంచి కాకినాడ బీచ్ తర్వాత పెద్దాపురంకి వెళ్ళే దారిలో ఒక పల్లెటూరు ఉంది. పల్లెటూరు మీద మంచి అందమైన నేచర్ ఉంది. ఆ నేచర్ చూసి చూపిస్తాను నేను. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు iSmart ఛానల్. సో ఇది నా సెకండ్ బ్లాగ్. ఈస్ట్ గోదావరి వచ్చాక కాకినాడ సిటీ ఎంట్రన్స్ అయిపోయాము. సో ఇది కాకినాడ బీచ్ రోడ్ అనమాట. సో ఇక్కడ మేము కాకినాడ బీచ్ వచ్చేసరికి 8-9 అయింది. సో ఉప్పాడ వెళ్ళేసరికి 6, 7:30, 8 దాకా మేము అక్కడ ఎంజాయ్ చేసాము. సో తర్వాత 8, 8:30, 9 అయ్యేసరికి మేము కాకినాడ బీచ్కి వచ్చేసాం. సో కాకినాడ బీచ్కి పర్ఫెక్ట్ టైమింగ్ అనమాట ఎంజాయ్ చేయడానికి. బీచ్ వ్యూ, సన్ వ్యూ, అక్కడ వాటర్, జనాలు చాలామంది. సో 8 నుంచి ఈవినింగ్ 6 దాకా ఉంటారు. సో ఇక్కడ మీరు చూస్తుంది TU-142 మన ఇండియన్ ఎయిర్ క్రాఫ్ట్ అనమాట. యుద్ధ విమానం సబ్మెరైన్ని పేల్చేస్తుంది. మన ఇండియన్ ఓషన్ సముద్రంలో ఎనిమి సబ్మెరైన్ని అవలీలంగా టార్గెట్ చేసి పేల్చేస్తుందంట. అది TU-142 ఎయిర్ క్రాఫ్ట్. ప్రస్తుతానికి మనం కాకినాడ బీచ్లో ఉన్నాం. ఇక్కడ చూసారు జనాలు ఎంతమంది ఉన్నారో. సో ఇక్కడ కాకినాడ పోర్ట్ అనేది దగ్గరే ఉంది కాబట్టి మనకి ఇక్కడ వ్యూ చూడడానికి సముద్రం నుంచి సూర్యుడు సో బ్యూటిఫుల్గా ఉంటుంది. సో ఇక్కడ ఈవినింగ్ అయ్యేసరికి షిప్స్ వస్తుంటే కాకినాడ పోర్ట్ వైపు ఈవినింగ్ మూమెంట్ని, మార్నింగ్ మూమెంట్ని చాలా బాగా ఎంజాయ్ చేయొచ్చు. సో మనం కాకినాడ TU-142 ఎగ్జిబిషన్ ఏరియాకి వెళ్ళిపోదాం. సో ఇదే కాకినాడ, మన కాకినాడ మన గవర్నమెంట్ 2020లో మనకి ఈ ప్రాజెక్ట్ తెచ్చి 2021కి ఫినిష్ చేయడానికి ట్రై చేస్తుంది. సో ఇంకొన్ని నెలల్లో మనకి ఇది ప్రాజెక్ట్ అనేది పూర్తయిపోతుందంట. ఇలాంటి ఎయిర్ క్రాఫ్ట్స్ అనేవి మనకి 8 ఉన్నాయి. అందులో మనకి మేజర్గా మనకు వైజాగ్లో ఒక TU-142 ఎయిర్ క్రాఫ్ట్ అనేది ఉంది. 32,000 అవర్స్ మన ఇండియన్ నేవీ డిపార్ట్మెంట్కి సర్వీస్ ఇచ్చినాయి. కొన్ని నెలల్లో TU-142 ఎయిర్ క్రాఫ్ట్ ఎగ్జిబిషన్ అనేది కంప్లీట్ అయిపోతుందంట. సో మీరు చూస్తున్నారు కాకినాడ లైట్ హౌస్ అనమాట. ఇది కాకినాడ లైట్ హౌస్. నేను ఇదే ఫస్ట్ టైం చూడటం లైట్ హౌస్ దగ్గరగా. సో ఈ లైట్ హౌస్ అనేది షిప్స్కి, మన హార్బర్ షిప్లు, కంటైనర్ షిప్లు సముద్రం నుంచి పోర్ట్కి, కాకినాడ పోర్ట్ రిసీవ్ అవ్వడానికి లైటింగ్, నైట్ పూట లైటింగ్ వేస్తుంటారు. ఆ లైట్ బట్టి కాకినాడ పోర్ట్కి, ఆ లైట్ హౌస్ లైట్ బట్టి మన కాకినాడ పోర్ట్కి ఈ షిప్స్ అనేవి వస్తుంటాయి.
సో ఈ రూట్ గుండా వెళ్తే మనకి కాకినాడ టు సామర్లకోట రూట్కి వెళ్ళే దారిలో ఇలా రైట్ తీసుకుంటే మనకి కాపవరం రూట్ మీద వెళ్ళిపోవచ్చు. సో చూసారా నేచర్ ఎంత బాగుందో, ఇలా చుట్టుపక్కల కొబ్బరి చెట్లు, పొలాలు. కాపవరం రూట్. సో ఇదే కాపవరం ఊరు అనమాట. కాపవరం ఊరు అయితే ఎంట్రన్స్ అయిపోయాము. సో ఇంకాసేపట్లో మనకి ఆ కొత్త రూట్ అనేది చూపిస్తాను. సో కాపవరం రూట్ ఎంటర్ అయిపోయాము. నేను ఇదే ఫస్ట్ టైం రావటం. సో రోడ్డు అటు ఇటు పచ్చటి చెట్లు, పచ్చటి పొలాలు, చాలా బ్యూటిఫుల్గా ఉంది ఈ రూటు. కాకినాడ నుంచి సామర్లకోట హైవే మీద కాకుండా ఇటువైపు రైట్ తీసుకుంటే మీరు కాపవరం రూట్ మీదకి వెళ్ళిపోవచ్చు. ఇది ఉండూరు ఊరు ఎంట్రన్స్లో మనకి శివాలయం టెంపుల్ కనబడుతుంది. సో బ్యూటిఫుల్గా ఉంది ఇక్కడ తామర పువ్వులు. సో ఎప్పుడైనా మీరు ఈ రూట్ గుండా వెళ్తుంటే ఇలా మార్నింగ్ పూట కానీ ఈవినింగ్ పూట కానీ ఇలా కాసేపు ఆగి నేచర్ని ఎంజాయ్ చేయండి. చాలా బాగుంది. నేను మా ఫ్రెండ్స్ ఇలా రూట్లో వెళ్తుంటే ఫుల్ గ్రీనరీ ఉంది ఇక్కడ. దేవుడా, ఈ వీడియోలు అన్నీ కనుక వైరల్ అయితే మళ్ళా ఇక్కడికి వచ్చి వెళ్ళిపోతాం. సో కొత్త వ్యూవర్స్ ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. సో ప్లీజ్ సపోర్ట్ మీ. ఇది ఉండూరు ఎంట్రన్స్లో శివాలయం టెంపుల్ అనమాట. ఈ రూట్ వచ్చినప్పుడు మీరు తప్పకుండా ఈ శివాలయం కనబడుతుంది. సో చాలా బాగుంది నేచర్ వ్యూ. సో కాపవరం రూట్ మీదుగా మీకు చూపించినట్టు అటు ఇటు చెట్లు ఉండూరు మీద వెళ్తున్నా కూడా అదే సేమ్ ఎన్విరాన్మెంట్ కనపడింది. నేచర్ అయితే చాలా బాగుంది. ఈస్ట్ గోదావరి వచ్చిన తర్వాత అలా పొలాల్లోకి వెళ్దామని చెప్పేసి నేను మా ఫ్రెండ్స్ ఇలా పొలాల్లోకి టర్న్ అయ్యాము. పొలాలు చాలా పచ్చగా చాలా బ్యూటిఫుల్గా ఉంది. కాపవరం ఊరు మీదుగా ఇలా ఇది ఒక సపరేట్ కొత్త రూట్ అనమాట. చుట్టుపక్కల పొలాలు, మధ్య రోడ్డు ఇరువైపులా చెట్లు ఉన్నాయి అన్నమాట. సో సామర్లకోటకి ఈ రూట్ నుంచి కూడా వెళ్ళొచ్చు. పొల్యూషన్ ఉండదు. హ్యాపీగా నేచర్ని ఎంజాయ్ చేస్తూ మీరు ఈ రూట్ మీదుగా వెళ్ళిపోవచ్చు.
హాయ్ చెప్పు. వస్తుందా? ఇక్కడ నుంచి కలిపిల్ల చూస్తారా లోపల? కలిపిల్ల చూస్తారా? మొక్కల్లో తీరా ఇక్కడ ఉంది లోపల ఉంది పంటలో కూడా. తీర్తారా అసలు తీర పంట చూడండి. సో ఇది ఫ్రెండ్స్ కాపవరం రూట్ మీదుగా ఉండూరు మీదుగా సామర్లకోట రూట్కి ఇలా నేచర్లో ఎంజాయ్ చేస్తూ రిటర్న్ జర్నీ అయితే వచ్చేసాం. సో మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మీరు కనుక ఈ కొత్త రూట్లో వస్తే తప్పకుండా మాకు కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. థ్యాంక్ యూ. వెళ్ళేటప్పుడు పిఠాపురం కోప్పవారం బీచ్, కాకినాడ. వచ్చేటప్పుడు ఇటువైపు సెకండ్లో వచ్చేసరికి కాకినాడ, కాపవరం, ఉండూరు, సామర్లకోట మీదుగా పెద్దాపురం. ఇది కన్క్లూజన్. వీడియో బ్లాగ్ చేసిన తర్వాత బాగుంటే లైక్ చేయండి, ఆ వీడియోని షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కింద సింబల్ ఉంటుంది, లాగి పెట్టి పట్టండి. ఈ రూట్ వెళ్ళాలి. ఫస్ట్ బ్లాగ్ ఈ రూట్ నుంచి సెకండ్ బ్లాగ్ వచ్చేది. సో ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. కొత్త వ్యూవర్స్ ఎవరంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కింద గంట ఉంటుంది, లాగి పెట్టి ఒకటి కొట్టండి. నేను పెట్టే ప్రతి వీడియో మీకు యూట్యూబ్ నోటిఫికేషన్ ద్వారా వస్తుంది. సో కింద ఒక గంట ఉంటుంది, లాగి పెట్టి ఒకటి కొట్టండి. సో ఈ వీడియో కనుక నచ్చితే మీకు మీ ఫ్రెండ్స్కి, మీ ఫ్యామిలీస్కి